พี่น้อง จบลงอีกหนึ่งคดีแล้ว ระหว่างผู้ใหญ่บ้านฟินแลนด์กับแพรวพราวแสงทอง หว่างเดือนที่แล้วนี่ก็แม่นจบอย่างคดีบ้านอยู่ยโสธรเนาะ บัดนี้หว่างวันที่ 4 มีนาจบอีกหนึ่งคดี เป็นคดีที่ผู้ใหญ่บ้านฟินแลนด์ฟ้องแพรวพราวแสงทองข้อหาหมิ่นประมาท พี่น้องเอ๋ย เพจอรรถรสเรามาสรุปว่าจั่งซี้ล่ะ สืบเนื่องตั้งแต่กลางปี 68 ผู้ใหญ่บ้านฟินแลนด์ฟ้องแพรวพราวแสงทองแบบจัดหนักจัดเต็มทั้งคดีแพ่งและคดีอาญา มูลค่าความเสียหายฟ้องไป 5 ล้านบาท พี่น้องเอ๋ย จากสาเหตุที่มีการไลฟ์สดของคู่กรณีพาดพิงถึงผู้ใหญ่บ้านฟินแลนด์ในทางเสียหาย โดยจุดแตกหักคือการใส่ร้ายและพาดพิงถึงเรื่องเพศสภาพ ซึ่งบิ๊กมองว่าทำให้ตนเองเสื่อมเสียชื่อเสียง กระทบภาพลักษณ์และได้รับความเสียหายอย่างหนัก พะนะว่า บิ๊กประกาศจุดยืนชัดเจนว่าจะไม่ยอมความ ไม่คุยหลังบ้าน จะดำเนินคดีให้สุดถึงที่สุด พี่น้องเอ๋ย และเขาเจ้าก็มีการนัดอะไร นัดอะไรทำไม มีการเลื่อนนัดพร้อม จนว่ามื้อสันวันชอบ มื้อประกอบวันดี วันที่ 4 มีนาเนี่ย ทนายอริยา ทนายความของผู้ใหญ่บ้านฟินแลนด์ก็มาโพสต์ว่า คดีหมิ่นประมาทนัดไกล่เกลี่ย 4 มีนา สืบพยาน 7 ถึง 9 เมษา วันที่ 4 มีนาสิไปไกล่เกลี่ยกัน สิไปไกล่เกลี่ยกันว่าซั่น ลาวโพสต์ก่อนหน้านี้ ก่อนหน้านี้ลาวก็โพสต์นี่ ทนายลาวว่าซี้ล่ะ วันที่ 4 มีนาจะมีการพาเด็กสองคนไปศาลด้วย ว่าซั่นว่า สิพาเด็กผู้ใดล่ะสองคนไปศาลด้วย พอมีการฟ้องทั้งแพ่งและอาญา แพ่งก็คือการปรับไหม เอาเงินเอาคำ 5 ล้านบาท คดีอาญาคือจะต้องมีจำคุก พี่น้องเอ๋ย จะต้องมีการติดคุกติดตาราง ทนายอริยาก็เลยบอกว่าวันที่ 4 สิมีคนพาเด็กน้อยสองคนไปศาลด้วย ว่าซั่นว่า ฟังแม่พราวแสงทอง แม่แพรวพราวแสงทอง ก่อนหน้านี้ลาวก็เลยโพสต์คือกัน ลาวโพสต์ว่าจั่งซี้ล่ะ ประกาศเด้อประกาศ ลูกฉันบ่ได้ไปนำเด้อ กก น่ะ ขอนแก่นน่ะ ลูกฉันไปโรงเรียน เพื่อมีคนเข้าใจผิด ว่าซั่นว่า แล้วรูปการ์ตูนหัวล้อ พี่น้องเอ๋ย และแล้ววันที่ 4 ก็มืดมาถึง มื้อสันวันชอบ มื้อประกอบวันดี พี่น้องเอ๋ย ผู้ใหญ่บ้านฟินแลนด์ก็ถ่ายโพสต์อยู่หน้าศาล แล้วเฮ็ดปากจู๋ๆ จั่งซี้ล่ะ แล้วก็เขียนว่า สวัสดีวันพุธสุดแจ่มใส สวัสดีวันพุธสุดแจ่มใส พะนะว่าน่ะ น้อยบ่ทันโดน แพรวพราวแสงทองก็มาโพสต์ทางเพจของแม่แพรวของพี่นาริตาน้องโตเกียวว่า ทุกอย่างเป็นไปด้วยดีค่ะ โจทก์ถอนฟ้อง ทุกอย่างตกลงกันตามความพึงพอใจกันทั้งสองฝ่าย ต่อไปต่างคนต่างทำมาหากิน จบแยกย้ายใช้ชีวิตกันต่อไปนะคะ ขอบคุณศาลขอนแก่น ขอบคุณทนายพัฒน์ ว่าซั่นว่า ตกลงไกล่เกลี่ยกันได้พี่น้อง โจทก์ถอนฟ้อง โจทก์ถอนฟ้อง พะนะ ต่างคนต่างแยกย้ายทำมาหากิน ว่าซั่น แม่แพรวว่า ผู้ใหญ่บ้านฟินแลนด์ก็โพสต์บัดนี้เนี่ย จำเลยที่ผมได้ฟ้องไปได้ชำระเงินให้ผู้ใหญ่บ้านฟินแลนด์ตามยอดเงินพึงพอใจแล้ว จึงถอนฟ้องให้ ไม่งงนะครับ คดีจบแล้ว พึงพอใจในยอดเงินที่ได้รับ ขอบคุณศาลขอนแก่น ว่าซั่นว่านั่นนะ เพราะว่าไกล่เกลี่ยกัน เขาเจ้าก็จ่ายเงินมา บ่ทันได้ขึ้นศาล ไกล่เกลี่ยกัน เขาเจ้าจ่ายเงินมา พึงพอใจก็เลยถอนฟ้อง ว่าซั่น บ่งงเนาะ บ่งงเนาะ ผู้ใหญ่บ้านฟินแลนด์ถาม ลูกบ้านหลานเมือง เอฟซี เพิ่นก็ว่าไม่งงค่ะ ไม่งงค่ะ ผู้ใหญ่บ้านชนะเลิศค่ะ เลิศค่ะ ผู้ใหญ่บ้านน็อกตั้งแต่ยังไม่ขึ้นเวที ผู้ใหญ่บ้านชนะเลิศค่ะ ได้ค่าปรับค่าไหมมา ได้ค่าปรับไหมใส่โทษมา บ่หาแต่ได้ขึ้นศาลได้เงินแล้ว ว่าซั่นว่า คนก็เชียร์ เชียร์ผู้ใหญ่บ้านฟินแลนด์กันแตกโคกๆ พี่น้องเอ๋ย บัดนี้ทางทนายของแพรวพราวแสงทองก็มาออกมาเว้าเด้ มาว่านั่น ว่าเฮาได้ บ่ว่าสิเป็นแพ่ง บ่ว่าสิเป็นอาญา เฮานั่นหลุดเบิดแล้ว ว่าซั่นว่านะ ทางแพรวพราวว่าหลุดเบิดแล้ว หลุดทั้งแพ่ง หลุดทั้งอาญา ว่าซั่นว่า แล้วก็มีเขียนตอบผู้ใดบุ ลาวเขียนว่า แค่เศษเงินครับ คนละเรื่องที่ฟ้องมา ผมตั้งประเด็นสู้ไว้หมดแล้ว ว่าซั่นว่านะ อันนั้นน่ะ เศษเงิน เศษเงิน ว่าซั่นว่านั่นน่ะ ทางผู้ใหญ่บ้านฟินแลนด์บอกว่า ได้ค่าปรับไหมใส่โทษมา เป็นจำนวนเงินที่พึงพอใจ จั่งได้ถอนฟ้อง พะนะว่า ทางทนายว่า แค่เศษๆ ครับ คนละเรื่องที่ฟ้อง เพราะผมตั้งประเด็นสู้ไว้แล้ว ว่าซั่นว่า แค่เศษๆ ผู้ใหญ่บ้านฟินแลนด์ก็เลยออกมาเว้าว่า ทนายบ่น่าสิมาเว้าจั่งซี้เลย มันสิบ่จบก็ย้อนจั่งซี้ละ ต่อกันไปต่อกันมา ต่อความยาวสาวเข้าความยืด จะมาพูดทำไม พูดว่าอย่างนั้นอย่างนี้ พะนะว่า มาแค่เศษๆ จะมาพูดทำไม มันก็เลยจะไม่จบเพราะอย่างนี้แหละ เพราะอย่างนี้แหละ เพราะตาหน่วยนี่แหละ ว่าซั่น ผู้ใหญ่บ้านฟินแลนด์ว่า พี่น้องเอ๋ย ทางทนายอาริยาก็มาเขียนโพสต์ว่า ศาลกำชับห้ามพูดถึงจำนวนเงิน ห้ามโพสต์ภาพหน้าศาล ห้ามโพสต์ถึงกันและกัน โอ้ย ข้อยมาข้อสุดท้ายนี่ ห้ามโพสต์ถึงกันและกัน ศาลสั่งเด้อ ห้ามโพสต์ถึงกันและกัน โอ้ย คันแม่นเฮ็ดตามศาลว่าได้นี่ สิสงบลงหลายเติบอยู่เนาะ คันบ่แย่กันไป บ่แย่กันมา บ่ต่อยกันไป บ่ต่อยกันมา ว้าย มันสิสงบสุขเติบอยู่ในโลกมนุษย์ ข้อยว่านะ มันบ่สงบดอก มันต่อยกันไป ต่อยกันมาอยู่นี่ล่ะ พี่น้องเอ๋ย ศาลสั่งแล้วนะ ทนายอาริยาบอกว่า ห้ามโพสต์ถึงกันและกัน เบิ่งว่าเพิ่นสิโพสต์ฮอดกันบ่พี่น้อง คันแม่นบ่โพสต์ฮอดกันอีหลีนี่ โอ้ย ข้อยว่าเรื่องนี้จะสวยงามมากเลย ก็รอลุ้นตอนต่อไปเนาะ ไม่รู้จะเป็นยังไง พี่น้องเอ๋ย ศาลสั่งมาแล้วนะ ศาลสั่งมาแล้วนะ เสียงอื่นคนก็เว้าสู่ฟัง สวัสดีครับ สวัสดีครับ